హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పదాలకి నా శిరసాభివందనాలు. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమస్తే. సప్తకాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే పతాక స్వామిన్ ఇతి నమిని. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయినే గౌరకథాదామదాయ నగర గ్రామతారిణి. నమః. ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరి హరి హరే రామ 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 హరి. దయచేసి విచ్చేసిన ప్రతి ఒక్క భక్తులు దయచేసి మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అని జయపతాక మహారాజులు మరియు శ్రీ ప్రభుపాదులు వారు నా చేత ఎంత మేరనపరుస్తారు, నేను ఎంత మేరనపరుస్తాను. థర్డ్ పార్ట్ వచ్చాం మనం. థర్డ్ పార్ట్ ఆఫ్ భగవద్గీత. సో థర్డ్ పార్ట్ అంటే ఏ రకంగా అంటే దాన్ని భగవద్గీత అని 3 భాగాలుగా మనం విభజినట్లయితే మొదటి భాగము అది కర్మయోగం. సో కర్మ ద్వారా ఏ రకంగా మనం భగవత్ ప్రాప్తిని పొందొచ్చు, భగవద్గీత అంటే ఏంటి, ఫస్ట్ ఆఫ్ ఆల్ దాని గురించి కొద్దిసేపు క్లుప్తంగా తెలుసుకున్నాం. అసలు భగవత్ ప్రాప్తి ఎందుకు, మనం ఏదో మన కష్టాల్లో మనం ఉన్నాము, మన బాధలు మనకున్నాయి, ఒకరికి ధనం డబ్బులు అది ఇబ్బందిగా ఉంది, ఒకరికి కష్టాలు ఉన్నాయి, ఒకరికి వాళ్ళ పిల్లల భవిష్యత్తు కోసం చూసుకుంటున్నారు, వాళ్ళ పిల్లలకు ఉద్యోగం, కొంతమందికి పిల్లలే పుట్టట్లేదు, పుట్టిన తర్వాత వాళ్ళ చదువుల కోసం ఖర్చించేంత అవుతోంది, రకరకాల కష్టాలు ఉన్నాయి. ఇన్ని కష్టాల మధ్యన ఎవరికైనా భగవద్గీత అనే ఆలోచన ఎందుకు వస్తుంది? సో మనిషికి ఇబ్బందులు అనేది సహజం. పదం పదం యద్విపదం నతేషాం. సో ఈ మర్త్యలోకంలోని కష్టాలు ఇబ్బందులు అనేది సహజము. ఎందుకు అని అంటే భగవంతుడు మనతో పాటు లేరు. భగవంతుడు లేనప్పుడు ప్రతిదీ ఇబ్బంది. చిన్నపిల్లల్ని తన తండ్రి ఎత్తుకొని ఉండేటప్పుడు వాళ్ళకి అసహ్యమని అనిపించదు. ఏదేమైనా సరే కూడా వాళ్ళ తండ్రి చూసుకుంటారు, వాళ్ళ తల్లి చూసుకుంటారు. తల్లి దగ్గర తండ్రి దగ్గర వాళ్ళు చెప్పుకున్నారు అని అంటే వాళ్ళు ఈ ప్రపంచంలోని వాళ్ళే సూపర్ హీరోస్. వాళ్ళు ఏదైనా చేసేయగలరు. వీళ్ళ ఆకలి వేస్తోందంటే వీళ్ళు అడగాల్సిన అవసరం లేదు, ముందే తల్లి తెచ్చిపెట్టేస్తుంది అన్నం. దప్పిక వేస్తోందని అంటే దాహం అంతా తీర్చేదానికి ముందు నుంచి వాళ్ళ దగ్గర నీళ్లు ఉంటుంది. ఎప్పుడు పిల్లలకి దేని వల్ల ఏడుస్తున్నారనేది తెలుస్తుంది. పిల్లలు ఇంకా అడగక ముందే తల్లి ఆ లాంగ్వేజ్ని అర్థం చేసుకుని వాళ్ళకి ఇచ్చేస్తుంది. ఇవన్నీ సమకూర్చేది తండ్రి. కానీ ఎప్పుడైతే తల్లిదండ్రుల నుంచి వేరైపోయి వాళ్ళ ఓన్గా వాళ్ళు బ్రతకాలనుకుంటారో ప్రతిదీ కష్టమే. అదే రకంగా మనం భగవంతుడి నుంచి వేరైపోయి భగవంతుడు లాగానే మనం కావాలనుకున్నాం కాబట్టి అర్జునుడికి కూడా ఇదే రకమైన కష్టం ముంచుకొచ్చింది. తన స్వజనుల్ని, తన బంధు మిత్రుల్ని, తన గురువుని, తన తాతగారిని, తన సోదరుల్ని వారందరినీ కూడా సంహరించారు. దీనికంటే మృత్యువే మేలు అన్నట్టు అనుకొని అతను యుద్ధం నుంచి వెనక్కి తిరుగుదామని అనుకున్నారు. కానీ అతను చేసిన మంచి పని ఏంటి అని అంటే అతను నారాయణీయ సేన కృష్ణుడే కావాలి అని అనుకున్నారు. కాబట్టి కృష్ణుడిని ఆశ్రయించారు. నేను మీకు పొందుతున్నాను, కార్పణ్య దోషం వల్ల నాకు ఏది సరైంది ఏది తప్పైనది అది నాకు తెలియటం లేదు. నేను మీకు శిష్యుడిలాగా అంటే నేను మీకు అయిపోతున్నాను, మీరు నాకు బోధన చేయండి, ఏది సరైనది ఏది కానేటిది అనేసి అతను ఆశ్రయించారు. సో కర్మ ద్వారా ఏ భగవత్ ప్రాప్తిని పొందొచ్చు అనేది భగవంతుడు చెప్పారు.
భగవంతుడిని పొందకుండా ఉన్నావు కాబట్టే ఈ కష్టాలన్నీ కూడా. శరీరంతో వల్లనే నీకు ఈ కష్టాలన్నీ తెలుస్తోంది. కాబట్టి కృష్ణ మధ్యలో బ్రేక్ అయి ఉంటుంది. శ్రీవాసాంగంతో కాల్ చేశారు, కాల్ చేస్తాను. హరే కృష్ణ. వాయిస్ అందరికి వాయిస్ కొంచెం క్లియర్ గా లేదు ప్రభుజీ, బ్రేక్ అవుతుంది. వినిపిస్తుంది? బ్రేక్ అవుతుంది ప్రభుజీ. మధ్యలోని కొద్దిగా కట్ అయి ఉంటుంది. ఇప్పుడు పర్లేదు ప్రభుజీ. ఇప్పుడు ఓకేనా ప్రభుజీ? ఓకే ప్రభుజీ. సో అర్జునుడికి తన విషాదం గురించి చెప్పినప్పుడు కృష్ణుడు చెప్పారు, నీ విషాదం నీకు మాత్రమే కొత్త అనిపించవచ్చు, తన లోకంలో ఉండే ప్రతి ఒక్కరూ విషాదంలోనే ఉన్నారు. ఎందువల్ల అనంటే శరీరం నేనే అని అనుకుంటున్నారు కాబట్టే ఈ కష్టాలన్నీ. ఎప్పుడైతే ఈ శరీరం మీరు కాదు అని తెలుసుకుంటారో, ఆ జ్ఞానం తెలుసుకుంటారో, అప్పుడు మీకు కష్టాలు అనేది ఉండదు. మీరు ఆత్మ అనే విషయాన్ని తెలుసుకోవాలి. కర్మ ద్వారా ఏ రకంగా భగవత్ ప్రాప్తి పొందొచ్చు. భగవత్ ప్రాప్తి అయ్యిందనంటే కష్టాలు అనేది ఉండవు, సుఖం అనేది కూడా ఉండదు. అప్పుడు ఆనందం అనేది ఉంటుంది. శరీరానికి కావాల్సింది సుఖము, మనసుకు కావాల్సింది ప్రశాంతత, శాంతి, మరియు ఆత్మగా మనకి ఒరిజినల్ గా మనకి కావాల్సింది ఆనందం. సో ఈ విధంగా ఆత్మకి ఆనందాన్ని పొందుతారు అని చెప్పారు. నెక్స్ట్ ఆఖరి 6 అధ్యాయాలు ఏ రకంగా జ్ఞానము ద్వారా భగవత్ ప్రాప్తిని పొందొచ్చు అనేది. మధ్యలో ఉండే 6 అధ్యాయాలు మాత్రం మనం ఏ రకంగా భక్తి ద్వారా మనం భగవంతుని ప్రాప్తి మనం చేరుకోవచ్చు అనే దాని గురించి. సో ఇప్పుడు మనకి కర్మ ద్వారా భగవంతుని ఏ రకంగా పొందొచ్చని చూసాం. నెక్స్ట్ మనం చూసాం భక్తి ద్వారా ఏ రకంగా మనం పొందొచ్చు అనేది చూసాం. ఇప్పుడు జ్ఞానము, వైరాగ్యం అనేది కూడా ఇంపార్టెంట్. సో వాటి ద్వారా ఏ రకంగా భగవత్ ప్రాప్తిని పొందొచ్చు అనేది మనం తెలుసుకుంటాము. సో జ్ఞానము అంటే ఏంటి అని అంటే, నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని, మరియు నేను అవినాశి అయిన ఆత్మని, మరియు నా మీద ఆధిపత్యం, ఈ త్రిగుణాలు కూడా నా మీద ఆధిపత్యం ఉన్నది, అవి నన్ను లాగుతున్నాయి అనే విషయాన్ని తెలుసుకోవడమే జ్ఞానం. So this unit aims to deepen students' understanding of the workings of the 3 modes of material nature, sattva, rajas and tamoguna, as described in 13 to 18 of Bhagavad Gita as it is. So sattva, rajas, tamogunala ఆధిత్యం గురించి మనకి ఇప్పుడు చెప్పబోతున్నారు. The unit aims to help students identify the symptoms of the 3 modes and become more aware of how these modes may influence them. So ఏదైనా ఒక పని చేసేటప్పుడు do's and don'ts అనేది చూడడం చాలా ఇంపార్టెంట్. ఒక దేశానికి వెళ్తున్నారు, ఒక రాష్ట్రానికి వెళ్తున్నారు అని అంటే ఆ రాష్ట్రంలోని ఏం చెయ్యాలి, అట్ ది సేమ్ టైం ఏమి చెయ్యకూడదు అనేది కూడా తెలుసుకోవాలి. కొన్ని కంట్రీస్ లో కొన్ని రకాల పనులు నిషేధించబడి ఉన్నాయి. సో అదే రకంగా మనకి ఏది చెయ్యాలి అనేది భక్తి మార్గం, అది తెలుసుకున్నాం. దానికి కావాల్సిన క్వాలిఫికేషన్ కర్మయోగం, అది తెలుసుకున్నాము. అది అయిపోయినాక నెక్స్ట్ మనం తెలుసుకోవాల్సింది ఏది మనని బంధనం, దేనివల్ల మనం బంధనంలో ఉన్నాము అనేది కూడా తెలుసుకోవాలి. అప్పుడు సంపూర్ణమైన జ్ఞానం అవుతుంది. The unit aims to equip students with skills required to elevate themselves to satguna and ultimately transcendence. త్రైగుణ్యం విషయోవేద నిష్ఠైగుణ్యో భవార్జున అని చెప్పారు కృష్ణుడు అర్జునుడికి. సో 3 గుణాలలోంచి ముందు మనం ఏ రకంగా చేరుకోవాలి అనే దానికి ముందు ప్రయత్నం చేయాలి. దాని నుంచి అప్పుడు మనం త్రిగుణాతీతులు అవ్వచ్చు. సత్వగుణంకి రాకుండా మనం త్రిగుణాతీతులు అయ్యేదానికి అవకాశం లేదు. సో మొదటి లెసన్ ఎంటాంగిల్మెంట్ మోడ్స్ ఆఫ్ నేచర్. సో ఏ రకంగా మనం త్రిగుణాల వల్ల ఇక్కడే భౌతిక ప్రపంచంలోని చిక్కుకుపోయి ఉన్నాము అనే దాని గురించి. నెక్స్ట్ అశ్వత్థ వృక్షం. అశ్వత్థ వృక్షం ఏ రకంగా ఊర్ధ్వమూలమద శాఖం, ఏ రకంగా చెట్టు యొక్క మనకి ఒక రిఫ్లెక్షన్, ఒక ప్రతిబింబము ఏ రకంగా ఉంటుందో అదే రకంగా మనం ఈ లోకంలోని ఆ ప్రతిబింబపు లోకంలోని మనం జీవిస్తున్నాము. దానికి అధిపతి ఎవరు అంటే పురుషోత్తముడు. కాబట్టి నెక్స్ట్ పురుషోత్తమ యోగం. 3వ అధ్యాయం మనం చూడబోయేది దీంట్లోని దైవ అసుర సంపద్ విభాగ యోగం. దాని తర్వాత మనం చూస్తాము ఇది మనకి 3 గుణాలు మనం చూసాము.
దాని తర్వాత శ్రద్ధాత్రయ విభాగ యోగం, అండ్ ఆఖరిది కృష్ణుడికి శరణాగతి. ఇది శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదంతో మనం మొదలు పెడతాం. సో మొదటి లెసన్ ఎంటాంగిల్మెంట్ ఇన్ ది నోట్ ఆఫ్ నేచర్, గుణత్రయ విభాగ యోగము. గుణాలు ఏ రకంగా మనల్ని మన మీద ఆధిపత్యం చూపిస్తుంది అని. సో ఇప్పటిదాకా మనం చూసింది క్షేత్రజ్ఞ విభాగ యోగం మనం చూడబోతాము. అండ్ నెక్స్ట్ ప్రాసెస్ ఆఫ్ నాలెడ్జ్, ఏ రకంగా జ్ఞానాన్ని మనం తెలుసుకుంటామని. ఆబ్జెక్ట్ ఆఫ్ నాలెడ్జ్, జ్ఞానం యొక్క లక్ష్యం ఏంటి. ప్రకృతి పురాణ అండ్ దేర్ యూనియన్, ప్రకృతి మరియు పురాణం దానికి ఏక. సో జీవచక్షుష, notion of knowledge. Krishna and his seed-giving fathers as a seed-giving father of all beings. నెక్స్ట్ మనం 14వ అధ్యాయంలో చూడబోతాము. కృష్ణుడు ఏ రకంగా బీజ ప్రదాపిత, కండిషనింగ్ క్యారెక్టరిస్టిక్ యాక్షన్ అండ్ డెత్ ఇన్ ది మోడ్స్. సో ఒక్కొక్కరి గుణాలు, వారి యొక్క శరీరం త్యాగం చేసేది, ఎటువంటి గుణాల్లోని వారి శరీరం త్యాగం చేస్తే ఏమవుతుంది. ట్రాన్సెండింగ్ ది మోడ్స్, త్రిగుణాలని అతీతులు ఏ రకంగా అవ్వచ్చు అని. It has been explained that it is due to association with the modes of nature that the living entity is entangled in this material world. So జీవుడు అనంత కోటి జన్మలుగా మనం ఈ శరీరంతోనే మనం పుడుతున్నాము. శరీరం ఉన్నది అని అంటే త్రిగుణాలు. సో ఈ త్రిగుణాలు మన మీద అనంత కాలంగా గడుస్తున్నాయి, నడుస్తున్నాయి మనల్ని. కాబట్టి మనం ఆ రకంగా చిక్కుకుపోయి ఉన్నాము. Now in this chapter the Supreme Personality explains what those modes of nature are. ఆ త్రిగుణాలు ఏవి, how they act, ఏం చేస్తాయి అసలు అవి, how they bind and how they give liberation. అది ఏ రకంగా కట్టుబాటును మనల్ని చేస్తుంది, ఏ రకంగా విముక్తుల్ని చేస్తుంది. దీన్ని ఆధ్యాత్మిక జ్ఞానము అని అంటారు. ఏ రకంగా త్రిగుణాలు మనల్ని కట్టివేస్తుంది, ఏ రకంగా వాటి నుంచి మనము బయటికి రాగలము. సో మామూలుగా ఎవరినైనా మీరు చూసారు అని అంటే, ఫర్ ఇన్స్టెన్స్ మార్షల్ ఆర్ట్స్, కుంగ్ఫు, కరాటే, టెక్వాండో అట్లాంటి వాటిలో ఏం చేస్తారంటే, అక్కడ కేవలం మనం ప్రహారం ఎలా చేయాలి అనేది మాత్రమే నేర్పిస్తారు. కొన్ని రకాలుగా పట్టులు మన మీద ఇది చేసినప్పుడు ఏ రకంగా మనం ఆ పట్టు నుంచి విడిపించుకోవచ్చు, ఏ రకంగా మనల్ని మనమే కాపాడుకోగలము అనేది కూడా నేర్పిస్తారు. ఎందుకు అని అంటే, కేవలం కొట్టేది నేర్చుకుంటాము, ఏ రకంగా దాన్ని తట్టుకోవాలి, ఏ రకంగా ఆ దెబ్బల నుంచి బయటపడాలి, ఆ కట్టుల నుంచి బయటపడాలి, చిక్కుల నుంచి పడాలి అనేది తెలియకపోతే సగం విద్య తెలుసుకున్న వాళ్ళే. కాబట్టి గొప్ప గొప్ప ఈవెన్ ఫైట్ సైన్సెస్ కూడా మీరు చూసినప్పుడు, అంటే యుద్ధ కళలు మీరు చూసినప్పుడు ఎలా వాటి నుంచి బయటపడాలి చిక్కుల నుంచి అనేది నేర్పించకపోతే అర్ధ జ్ఞానమే అవుతుంది. ఇది కూడా అటువంటి జ్ఞానమే. భక్తి మార్గంలో ఏ రకంగా మనం పైకి ఉత్కృష్టమైన భక్తి మార్గంలోకి ఏ రకంగా వెళ్ళగలం అనేది మనం నేర్చుకున్నప్పుడు, మనకి చిక్కుబాట్ల నుంచి ఏ రకంగా పిట్ హోల్స్ అంటారు, అంటే మనం రాబోయే గుంతల్లో పడిపోకుండా మనల్ని మనమే ఏ రకంగా రక్షించుకుంటూ అగ్రగామి అవుతూ ఉండాలి అనేది నేర్చుకోవడం కూడా అంతే ఇంపార్టెంట్. ఇన్ దిస్ చాప్టర్ ది సుప్రీం పర్సనాలిటీ ఎక్స్ప్లెయిన్స్ what the modes of nature are, how they act and how they bind and how they give liberation. ఏ రకంగా బయటకు పడచ్చు అనేది కూడా మనకి ఈ దీంట్లోనే మనం తెలుసుకుంటాము. సో ఇవి తెలుసుకోవడం చాలా చాలా ఇంపార్టెంట్. సో తెలుసుకోకపోతే ఎంత భక్తి మార్గంలో ఉన్నా సరే కూడా మనం ముందుకి వెళ్ళలేము. సో మన ఇక్కడ శ్లోకం చెప్తున్నారు, పురుష ప్రకృతి స్థోసి భుక్తే ప్రకృతి జ్ఞాన గుణాన్ చెప్పని. సో అంటే దాని అర్థం ఏంటి అని అంటే, లివింగ్ ఎంటిటీ ఇన్ మ్యాటర్ ఎంజాయ్స్ నేచర్ బోర్న్ మోడ్స్. సో లివింగ్ ఎంటిటీ ఇన్ మ్యాటర్, సో అంటే మనము జీవులము,
మనం జీవులం కానీ మనం ఏం చేస్తున్నాము అని అంటే యాక్చువల్గా ఎంజాయ్స్ నేచర్ బార్న్ మోడ్స్. ఎందుకు అని అంటే మనము ఈ త్రిగుణాలలోని మనం ఉన్నాము కాబట్టి ఆ త్రిగుణాలని మనం దాన్ని అనుభవిస్తున్నాము. సో దానివల్ల ఏమవుతుంది అని అంటే దాని అసోసియేషన్ వల్ల, దాని సాంగత్యం వల్ల మనకి చెడు గాని మంచి గాని గుణాలు మనం అబ్జార్బ్ చేసుకుంటున్నాం. సింపుల్ ఎగ్జాంపుల్ ఏంటి అని అంటే మిత్రులు. మీరు ఎటువంటి మిత్రులతో పాటు చేస్తారో మీకు అటువంటి గుణాలు వస్తాయి. బాగా చదువుకునే వారిని మిత్రులు చెప్పండి. హరే కృష్ణ ప్రభు, వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ బాగా. ఓకే, ఓకే, ఇప్పుడు ఓకే ప్రభుజీ. హరే కృష్ణ, ఇప్పుడు ఓకేనా ప్రభుజీ? ఓకే ప్రభుజీ. ఓకే, సో మనము చెడు సాంగత్యంలో ఉన్నాము అని అంటే తాగుబోతులు తిరుగుబోతులతో పాటు కలిసి తిరిగాము అని అంటే మనం కూడా వారి వలె తాగుబోతులు తిరుగుబోతులు అయిపోతాం. అదే మనం ఒక మంచివారి సాంగత్యంలో ఉన్నామనంటే మంచివారి రకంగా మనం మారుతాం. సో ఈ త్రిగుణాలు అనేది కూడా మనకి అటువంటివే. 3 గుణాలు మన దగ్గర ఉన్నాయి, కానీ మనం ఏ గుణాన్ని ఎక్కువ చేసుకుంటామో మనం అదే గుణంలో ఉండిపోతాము. సో మనకి ఏ గుణాల ప్రకారంగా మనం ఉంటామో దాని ప్రకారంగానే మన నేచర్ అనేది కూడా అదే రకంగా మారిపోతూ ఉంటుంది. మనం అదే సత్వగుణంలో అంటే సత్వగుణం ఎక్కువ అబ్జార్బ్ చేసుకున్నాము అని అంటే దాని ప్రకారంగా మనకి సత్వగుణం అనేది కూడా వస్తుంది. అదే రజోగుణం కానీ తమో గుణంలో ఉన్నాము అని అంటే లేక తమో గుణమే మనకి ఆవహిస్తుంది. సత్వరజస్తమ ఇది గుణ ప్రకృతి సంభవాః. అంటే మెటీరియల్ నేచర్ కన్సిస్ట్ ఆఫ్ 3 మోడ్స్: మోడ్ ఆఫ్ గుడ్నెస్, ప్యాషన్ అండ్ ఇగ్నోరెన్స్. సో సత్వరజస్తమ ఇది గుణ ప్రకృతి సంభవాః. సో మన ప్రకృతి అనేది ఈ 3 గుణాలతోని మనకి నిండి ఉన్నది. నిమజ్ఞాతి మహాభావో దేహినాం అవ్యయం. అంటే మనకి when the eternal living entity comes in contact with nature, oh mighty on the Arjuna, he becomes conditioned by these modes. సో ఎప్పుడైతే జీవుడు ఈ 3 గుణాలలోని మనం కలిసి ఉంటామో మనం కూడా ఈ 3 గుణాలు మన మీద ఒక లేయర్ లాగా, ఒక కోటింగ్ లాగా వచ్చేసి ఉంటుంది అనమాట. సో అందుకోసమని మనకేంటంటే ఆ గుణాలకే మనం కూడా లోపడిపోయి ఉంటాం. సో 14th చాప్టర్ లోని 6 నుంచి 10 దాకా మనకి హౌ కండిషన్స్, ఏ రకంగా మనం వాటితో చిక్కుకుపోయి ఉంటాం. 11 to 13 క్యారెక్టరిస్టిక్స్ అండ్ సిమ్టమ్స్, వారి యొక్క గుణాలు లక్షణాలు. 14 నుంచి 15 డెస్టినేషన్ అట్ డెత్, వారు శరీరం త్యాగం చేసేటప్పుడు ఎటువంటి గుణాలలో ఉంటారు. ఆ రకంగా ఎంఎం స్వరం భావం తజంతంతే కలవరంతం తామేతి కౌంతే సందర్భావితః, ఏ రకమైన గుణాలతోని ఏ రకమైన ఆలోచనలతోని వారు చనిపోతారో దానికి తగినట్టుగా వారికి వచ్చే జన్మ అనేది డిసైడ్ అవుతుంది. ఆధ్యాత్మిక జ్ఞానం, రిజల్ట్స్ ఆఫ్ యాక్షన్, దాని యొక్క కర్మకి ప్రతిఫలం ఏంటి అనేది కూడా తెలుస్తుంది. If therefore the mode of passion, instead of being degraded into the mode of ignorance, is elevated to the mode of goodness by the prescribed method of living and acting, then one can be saved from degradation of wrath by spiritual attachment. సో మనము ఒక్కొక్క గుణంలో నుంచి జారుకుంటూ వెళ్ళిపోతాము. మనం కేవలం ఆ గుణం యొక్క సాంగత్యం వల్ల మెల్లిమెల్లిగా జారుకుంటూ వెళ్ళిపోతాము అధమ్మ గుణాలకు. సత్వం నుంచి రజోగుణంకి, రజోగుణం నుంచి తమో గుణానికి, ఈ రకంగా మనం ఈ భౌతిక ప్రకృతిలోని ఈ వలయంలోని, కోరికల వలయంలో చిక్కుకొని మళ్ళీ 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 జన్మ మృత్యు జరా వ్యాధి, ఈ 4తో కూడుకున్న ఈ చరణంలోని తిరుగుతూనే ఉన్నాము, అనంత కాలంగా తిరుగుతూనే ఉన్నాము. ఇది మనకి బాధ.
వ్యథ, ఈ వ్యలో చిక్కుకుపోయి ఉన్నాము, దాని నుంచి బయటకు పడాలి అనేసని అనుకంపాము భగవంతుడికి ఈ భగవద్గీతనిచ్చారు. సో ఏ రకంగా మన భగవత్ చింతనతోని బయటకు పడచ్చు అనేది మనకి ఇప్పుడు చెప్తారనమాట. ఎవరికైనా ఈ శ్లోకం తెలుసా? హరే కృష్ణ. హరే కృష్ణ. ఎవరికైనా ఈ శ్లోకం తెలుసా? నెక్స్ట్ పేజ్ పెట్టండి. ఎవరికైనా వచ్చా శ్లోకము? అందరూ నేర్చుకున్నారు శ్లోకము. చెప్పండి, పర్వాలేదు. ఓకే, శ్రీమద్ భాగవతంలోది. సో దీని అర్థం ఏంటి అని అంటే, as soon as irrevocable loving service is established in the heart, the effect of nature's modes of passion and ignorance such as lust, desire and hankering disappear from the heart. Then the devotee is established in goodness and he becomes completely happy. సో ఎప్పుడైతే భక్తి అనేది జీవుని యొక్క హృదయంలోకి చేరుకుంటుందో అప్పుడు నిదానంగా మెల్లిగా యొక్క గుణాలన్నీ కూడా వారిని మాయమైపోతాయి. మటుమాయమైపోయి వారు మళ్ళీ ఆనంద స్వరూపాలు. తమో భావం విద్యా చిత సత్వే ప్రచీదతి అంటే వారు ఆనందంగా వారు ఉంటారు. ఎప్పుడు భక్తి అని వారి హృదయంలో చేరుకున్నారు అని అంటే అప్పుడు వారికి చితసత్వే ప్రసీదతి. సో అప్పుడు వారు ఆనందంగా ఉంటారు. వారి హృదయంలోకి చేరుకున్నారు అని అంటే అప్పుడు హృదయంలోకి చేంజ్ చేస్తుందనంటే సదా రజస్తమో భావు. సో కామ లోభాదయ. సో అంటే కామము లోభము అన్నిటినీ కూడా అది బయటికి పారదోతుంది. ఈ రకంగా కామము, క్రోధము, లోభము అనేవి మదము, మాత్సర్యము ఇవన్నీ కూడా ఏంటి అంటే కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్య అనేది ఏంటి అంటే ఈ సత్వరజస్తమ గుణాల యొక్క బై ప్రొడక్ట్స్ అవి. సో ఎక్కువగా తమో గుణం అవుతోంది అంటే ఈ గుణాలు ఎక్కువ అవుతూ ఉంటాయి. రజోగుణంలోని ఈ గుణాలు కొద్దిగా తక్కువ అవుతూ ఉంటాయి. సత్వగుణంలోని ఈ గుణాలు 0 అయిపోతాయి. ఎవరి పట్ల ద్వేషము ఉండదు, రాగము ఉండదు. ఎవరంటే కూడా మరీ అతిగా ప్రీతి ఉండదు, మరి అలా పట్ల ద్వేషము ఉండదు. సో అప్పుడు బ్రాహ్మణికల్ క్వాలిటీస్ అనేది వారికి బ్రాహ్మణికల్ క్వాలిటీస్ వచ్చినప్పుడు వారికి ఏమవుతుందని అంటే సమో తప శౌచ్యం శాంతిరర్జమేవచ జ్ఞాన విజ్ఞానమాత్యం. అప్పుడు ఈ గుణాల వాళ్ళలోని పెరిగినప్పుడు అప్పుడు వారు బ్రాహ్మణులు అనిపించబడరు. సత్వగుణం అనేది వస్తుంది. మెల్లిగా భక్తి అనేది పెంపొందించుకున్నప్పుడు వారిలోంచి సత్వగుణం కంటే కూడా వారు పైకి చేరుతారు. ఈ రకంగా వారు సత్వగుణాన్ని పూర్తిగా నిండుకున్నాక వారు సత్వగుణాన్ని కూడా వారు అతీతులవుతారు. అప్పుడు దాన్ని వారు ఏమంటారు అని అంటే శుద్ధ సత్వము అని అంటారు. శుద్ధ సత్వము అని అంటే సత్వగుణం కంటే కూడా మించి వచ్చిన వారు. సో ఆబ్వియస్లీ అందరికీ తెలుసుంటుంది. మాంచాయో అభ్యభిచారేనా, ఎవరికి తెలుసు ఈ శ్లోకము? హరే కృష్ణ. మాంచయో వ్యభిచారేణ భక్తియోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. మాంచయో అభ్యభిచారేణ భక్తియోగేన సేవతే. ఎవరైతే భక్తి యోగముతోని వారు కంప్లీట్ గా అభ్యభిచారేణ అని అంటే వారు పరిపూర్ణమైన నమ్మకంతో దృఢ నిశ్చయంతో
ఎవరైతే చేస్తారో భక్తి యోగేన సేవతే, ఎవరైతే భక్తి యోగం అని పెంపొందుకుంటారో అటువంటి వారికి సగుణాన్ సమయచేత్యాన్ బ్రహ్మ భూయాయ కల్పతే, అటువంటి వారు ఈ త్రిగుణాలని కూడా వారు అధిగమిస్తారు. అధిగమించి వారు బ్రహ్మన్ అనే స్థాయికి అవినాశి అనే దానికి ఆ స్థాయికి చేరుకుంటారు. సో బ్రహ్మన్ స్టేజ్కి రావడం అనేది అంత ఇది కాదు. నేను అవినాశి అయిన ఆత్మని, ఈ శరీరాన్ని కాదు అని చెప్పుకున్నంత మాత్రాన బ్రహ్మన్ ప్లాట్ఫామ్కి వచ్చాను. బ్రహ్మన్ ప్లాట్ఫామ్కి వచ్చినాక మనకి ఏది ఏమైనా సరే కూడా మనం భయపడాల్సిన అవసరమే ఉండదు ఆ టైంకి. ఎందుకు? నేను ఈ శరీరాన్ని కాదు, శరీరం నాశనం అయిపోయినా అయిపోవచ్చేమో, కానీ నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని, అది కూడా అవినాశి అయిన ఆత్మని. అది ఎప్పుడు వస్తుంది అని అంటే జస్ట్ మనం మేయర్గా మైండ్ లోనే మనం పెట్టుకొని నేను అవినాశి అయిన ఆత్మని అని చెప్పుకున్నంత మాత్రాన అవ్వదు. దాన్ని ఎక్స్పీరియన్స్ చేయాలి. ఎప్పుడు ఎక్స్పీరియన్స్ చేస్తాం? భక్తి, సంపూర్ణమైన భక్తి ఎప్పుడైతే వస్తుందో, అభ్యభిచారైన భక్తి అంటే ఇతరులు ఇంకేది అనన్యమైన భక్తి, దృఢ నిశ్చయంతో కూడుకున్న భక్తి, పూర్ణమైన నమ్మకంతో కూడుకున్న భక్తి, సేవతే అన్నారు, అంటే భక్తి యొక్క సేవను చేసుకోవాలి. సో ఈ రకంగా చేసుకున్నప్పుడు బ్రహ్మన్ అనే స్థితికి చేరుకుంటాం. క్వాలిటీ ఆఫ్ గుడ్నెస్ విల్ ఆటోమేటికలీ బి దేర్. సో సత్వగుణం అనేది ఆటోమేటికల్లీ వచ్చేస్తుంది అండ్ శుద్ధ సత్వానికి ఆటోమేటికల్ చేరుకుంటారు భక్తి యోగంలో ఉండేటప్పుడు. దిస్ కృష్ణ కాన్షియస్ మూవ్మెంట్ ఇస్ directly offering the spiritual platform which is above the mode of goodness. సో భగవద్గీత మనకి ఒక్కొక్క గుణాల నుంచి ఏ రకంగా పైకి చేరుకోవాలి అనేది చెప్తున్నారు. మనకి ఈ కృష్ణ చైతన్య సంస్థలోని, అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని కృష్ణ ప్రజ్ఞ అనేది నేర్పిస్తున్నారు. అంటే ఏ రకంగా మనం భగవంతుడిని చేరుకోవచ్చు అతి త్వరగా. భగవంతుడైనా సరే కూడా ఆప్షన్స్ ఇస్తున్నారు. ఆప్షన్ 1, ఆప్షన్ 2, ఆప్షన్ 3, ఆప్షన్ 4 అన్ని. కానీ ప్రభుపాదుల వారు ఫస్ట్ నుంచే బెస్ట్ ఆప్షనే చెప్పేస్తున్నారు. ఎందుకనంటే మన దగ్గర అంత టైం లేదు, అంత తెలివి లేదు. మనం ఆలోచించుకొని ఏది మనకి సరైనది అని నిర్ణయించుకునే అంత తెలివితేటలు మనకి లేదు. మందస్తులు మనం అంతా. కాబట్టి మనకి బెస్ట్ ఆఫ్ ది లాట్స్ మన కోసం సెలెక్ట్ చేసి పెట్టేశారు. తల్లిదండ్రులు చేసే పనే అది కదా. మామూలుగా ఎప్పుడైనా సరే కూడా ఏదైనా ఒక ఫంక్షన్కి వెళ్ళాలి అని అంటే మనం ఏది వేసుకోవాలో మనకి తెలియదు. కరెక్ట్ డ్రెస్ ఇది వేసుకుందామా. పేరెంట్స్ మన టైం వేస్ట్ చేయరు. ఇది వేసుకోరా నాన్న, నీకు బాగుంటుంది, వెంటనే తీసి పెట్టేస్తారు. సో అదే రకంగా శ్రీ ప్రభుపాదుల వారు జగద్గురు, అందరికీ ఏది మంచిది అనేది అతనికి తెలుసు. సో సామాన్య జనులందరికీ కూడా ఏది శ్రేయస్కరం అనేది తెలుసుకుని భక్తి మార్గాన్ని చాలా సునాయాసంగా మనం ఏ రకంగా దాన్ని పొందొచ్చు అనే దాన్ని ఆ రకంగా మనకి తెచ్చిపెట్టారు. సో చాలా సింపుల్ అయింది, చాలా సునాయాసంగా కూడా మనకి ఇచ్చిపెడుతున్నారు. డైరెక్ట్లీ ఆఫరింగ్ ది స్పిరిచువల్ ప్లాట్ఫామ్ విచ్ ఈజ్ అబౌవ్ ద మోడ్ ఆఫ్ గుడ్నెస్, మనల్ని అతి త్వరగా శుద్ధ సత్వానికి తీసుకొని వెళ్ళిపోతున్నారు. Quality of goodness automatically will be there. Any person who is in Krishna consciousness, his quality of goodness, namely, he does not indulge in sex life, he does not even smoke, nor even take tea or coffee even. He does not eat any forbidden foodstuffs, neither he takes part in unnecessary gambling. సో మీరు ఎవరైనా భక్తుల్ని చూడండి, నేను భక్తుల గురించి చెప్తున్నాను. భక్తులు అనేవారు వారేంటి అని అంటే ఈ రెగ్యులర్ ప్రిన్సిపల్స్ అన్నిటినీ పాటిస్తారు. సో గుడ్ క్యారెక్టర్ ఈజ్ ఇమ్మీడియట్లీ దేర్. ఖచ్చితంగా వారిలోని మంచి గుణాలు అనేది సహజంగానే వచ్చేస్తుంటాయి. సేవ్ హ్యూమానిటీ ఫ్రమ్ ది గ్రేటెస్ట్ డేంజర్, అన్నిటికంటే కూడా పెద్ద నుంచి పెద్ద కష్టం నుంచి వారిని కాపాడాలి. త్రాయతే మహతో భయాత్ అనేది ఇస్కాన్ చేస్తున్నది. The present human civilization is of course grossly misled by the modes of passion and ignorance.
సో మనసు ద్వారా నియంత్రించబడినవి రెండు కూడా. కాబట్టి మనసు మనల్ని ఎప్పుడూ కూడా తప్పు దావలోకి పట్టుకెళ్తూ ఉంటుంది. కాబట్టి రజోగుణము తమో గుణంలోకే మనల్ని పట్టుకెళ్తూ ఉంటుంది. It's a very dangerous age and all nations should take care to provide the easiest process, Krishna consciousness, to save from the greatest danger. సో ఈ పెద్ద నుంచి పెద్ద కష్టం నుంచి కాపాడడం అనేది ప్రతి ఒక్కరి యొక్క వారి యొక్క ప్రాథమిక కర్తవ్యం. కాబట్టి ప్రతి ఒక్కరిని కూడా ఈ కష్టం నుంచి కాపాడాలి అని అంటే కృష్ణ నామాన్ని ప్రతి ఒక్కరికి ఇవ్వాలి. ఎడ్యుకేషన్ ఫర్ డెవలపింగ్ ది మోడ్ ఆఫ్ గుడ్నెస్, ఏ రకంగా వారికి విద్యను ఇవ్వచ్చు సత్వగుణాన్ని పెంచుకునేదానికి అని అంటే, ఇవాళ కాలంలో ఏం చేస్తారు, పాపాలు చేసిన వాళ్ళని జైల్లో వేస్తారు. ప్రతి ఒక్కరికి కూడా జీవితంలోని ఎలా పైకి ఎదగాలి, కేవలం ఆర్థికంగా ఎలా పైకి ఎదగాలి అనేది మాత్రమే నేర్పిస్తున్నారు విద్యాలయాల్లో కూడా. కేవలం ఆర్థికంగా ఎదిగితే అది ఎదిగినట్ట? ఆర్థికంగా ఎదిగి ఏం సంపాదిస్తారు? క్యారెక్టర్ ఇది. అందుకోసం చూడండి, గొప్ప గొప్ప చదువుకున్న వాళ్ళందరూ కూడా వారందరూ ఆత్మహత్యలు చేసుకునేదానికి వెనకాడటం లేదు. ఎందుకు అని అంటే భగవత్ చింతన అనేది లేదు వారికి, తెలియదు వారికి భగవంతుడు కాపాడేవారు అని. పోనీ ఆత్మహత్యలు చేసుకోలేదు, బాగా చదువుకున్నారు, మంచి ఉద్యోగాల్లో ఉన్నారని అంటే అహంభావం పెరిగిపోతుంది. ఈశావాస్య ప్రిన్సిపల్ అనేది తెలియదు వారికి, సర్వము కృష్ణుడికి చెందింది అనే విషయం తెలియదు. అంత అధిపతి ఇంత కష్టపడి తర్వాత నాకు ఇచ్చింది అనే భావనతో ఉండిపోతారు. అహంకారం వల్ల ఏంటి అని అంటే వారు చెయ్యరాని పనులు చేస్తూ ఉంటారు. సో ఎక్కడ విలువలు ఎక్కడున్నాయి? విలువలు లేదు. సో కాబట్టి ప్రతి ఒక్కరికి కూడా సత్వగుణం అనేది నేర్పించడం చాలా ఇంపార్టెంట్. సో బికాస్ పీపుల్ హ్యావ్ నో ఎడ్యుకేషన్ అండ్ యాక్చువల్ నాలెడ్జ్, దే బికమ్ ఇర్రెస్పాన్సిబుల్. అందుకోసమే ప్రతి ఒక్కరు కూడా ఇది వారికి బాధ్యత రాహిత్యంగా వారు ప్రవర్తిస్తూ ఉంటారు. To stop this irresponsibility, education for developing the mode of goodness of the people in general must be there. కాబట్టి సత్వగుణం కావాలి. Even if the majority of people aren't happy and prosperous, if a certain percentage of population develops Krishna consciousness and becomes situated in the mode of goodness, then there is possibility for peace and prosperity all over the world. So school-లోని pledge లో చెప్తాము, in their well-being and prosperity alone lies my happiness అని ప్రతి ఒక్క స్కూల్లోని ఇస్తారు. కానీ in their well-being ఇంకా ప్రాస్పరిటీ అనేది ఎక్కడి నుంచి వస్తుంది? ఆర్థికమైన ప్రాస్పరిటీ కాదు. ఆర్థికంగా వారు ఎదుగుతున్నారు, సామాజికంగా ఎదుగుతున్నారు, కానీ విలువల్లోని పద్ధతుల్లోని వారు ఒకవేళ దిగజారిపోతున్నారు అని అంటే ఏంగా ప్రాస్పరిటీ కాదు, పురోగతి కాదు, అది అధోగతే. కాబట్టి ప్రాస్పరిటీ అంటే పురోగతి అనేది ఎప్పుడు వస్తుంది అని అంటే వారిలోని గుణములు అనేది వారికి బాగా రావాలి. గుణాలు మంచి గుణాలు ఉండాలి. మనకి భగవద్గీతలో కూడా చెప్పుకున్నారు, విద్యా వినయ సంపన్నే, విద్యతో పాటు వినయం కూడా రావాలి. ఏ విద్య తెస్తుంది వినయాన్ని అంటే బ్రహ్మ విద్య. బ్రహ్మ విద్య మాత్రమే వినయాన్ని తెస్తుంది. మామూలుగా స్కూల్స్ కొటేషన్స్ లో పెట్టుకుంటారు, if education does not culminate into character, that education is of no use. ఎడ్యుకేషన్ వల్ల వారి క్యారెక్టర్ లోని మంచి క్యారెక్టర్ అనేది రావాలి. మంచి క్యారెక్టర్ అనేది రాకుండా ఉంటే ఆ ఎడ్యుకేషన్ వల్ల ఉపయోగం లేదు. సో సంస్కృతంలో అందుకోసం మనకి చెప్తున్నారు, విద్యా దదాతి వినయం. విద్య వల్ల మనకి వినయం రావాలి. సో ఆ వినయం అనేది ఉండాలి. సో అది భక్తులకి మాత్రమే అది ఉంటుంది. సో ఆ రకంగా ఉండేటప్పుడు then there is a possibility of peace and prosperity all over the world. అప్పుడు పీస్ అనేది ఉంటుంది. లేకపోయినా పీస్ అనేది లేదు. సో లెసన్ 1 objectives, understanding. Presented an overview of Bhagavad Gita 13 and 14. Preaching application, explain the entanglement of living entities in the most of nature with reference to Bhagavad Gita.
సో జీవుడు ఏ రకంగా వలయంలోని చిక్కుకుపోయి ఉంటారు అనేది తెలుసుకోవాలి. Presented an overview of the conditioning of the three modes of nature upon a living entity with reference to Bhagavad Gita chapter 14 verses 10 purpose. Discuss how transcend the modes with reference to Bhagavad Gita. సో వీటి గురించి ఒక్కొక్కటి చర్చించుకుందాము. ఆల్రెడీ చర్చించుకున్నాము. సో మనకి 14 అధ్యాయాల్లోని గుణాలు ఏ రకంగా మన మీద అవి ఆధిపత్యం వహిస్తాయి అనే దాని గురించి తెలుసుకున్నాము. అవి మనల్ని ఏ రకంగా ఆడిపిస్తే మనం ఆ రకంగా ఆడుతూ ఉంటాం. సో దాని గురించి తెలుసుకొని ఏ కర్మని చేస్తే మనకి ఏ రకమైన జన్మ వస్తుంది, ఏ గుణం. సో జీవుడు ఏ రకంగా ఈ కోరికల వలయంలోని ఈ త్రిగుణాల చిక్కుల్లోని ఇరుక్కుపోయి ఉంటాడు అనేది ఒకటి తెలుస్తాం. సో ఈ 3 గుణాలకి లోపై ఉంటారు. ఏ రకంగా వీటన్నిటి నుంచి కూడా మనం బయటవచ్చు చెప్పేస్తున్నారు. మాంసాయో అభ్యవిచారేణ భక్తి యోగేన సేవతే సలాన్ సమయత్యాన్ బ్రహ్మ భూయాయ కల్పతే. ఈ 3 గుణాల నుంచి ఈజీగా ఆదమించుకొని మనం బయటకు రావచ్చు ఎప్పుడు భక్తి యోగంతో మనం సేవ చేసుకునేటప్పుడు. పర్సనల్ అప్లికేషన్స్. By understanding this knowledge, various great sages attained perfection and transferred to the spiritual world. The Lord now explains the same knowledge in a better way. So, భగవద్గీతలో ఆదిలో కూడా చెప్పేశారు మనకి ఏంటి అని అంటే, ఒకటి వీతరాగ భయక్రోధ మన్మయామాముపాసిత భవో జ్ఞానతపూత మద్భావమాగత. సో ఈ రకంగా కోపము, ద్వేషము అవన్నిటినీ విడిచిపెట్టుకొని చాలా మంది భగవంతుడి దగ్గర చేరుకున్నారు అని అంటే, వారు రజోగుణము తమో గుణాన్ని విడిచిపెట్టుకొని సత్వగుణాన్ని వారు తీసుకున్నారు. సత్వగుణంతో మెల్లిగా వారు శుద్ధ సత్వానికి వెళ్ళారు. ఈ రకంగా ఎంతో మంది భగవంతుడి దగ్గరికి చేరుకున్నారు. అది మనకి చాలా సునాయాసంగా మనకి ఉన్నారు. This knowledge is far, far superior to all other process of knowledge. Thus, explaining this, many attain perfection. Thus, it is expected that one who understands this 14th chapter will attain perfection. So, మనకి ముందు కూడా చెప్తున్నారు, ఈ రకంగా ఎంతో మంది ఈ గుణాలని నేర్చుకొని మనకి ఏ రకంగా మనం 3 గుణాల నుంచి మనం బయటకు పడవచ్చు అనేది తెలుసుకొని చాలా మంది మనకి ఇంతకు ముందే చేరుకున్నారు. పరం భూయం ప్రవిక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం ఏకాత్మ మునియః సర్వే పరం సిద్ధిం ఇతో గతాః. సో ఇది కూడా సేమ్ అదే శ్లోకం. సో ఈ రకంగా ఎంతో మంది మనకి తెలుసుకొని సేమ్ వీతరాగ భయక్రోధాలుగా ఇప్పుడు గుణ గురించి చెప్తున్నారు. అక్కడ కర్మ గురించి చెప్తున్నారు, ఇక్కడ గుణాల గురించి చెప్తున్నారు. సో ఈ రకంగా ఎంతో మంది వారి గుణాలు తెలుసుకొని the supreme personality of God said, again I shall declare to you the supreme wisdom, the best of all knowledge, knowing which all the sages have attained the supreme perfection. సో గొప్ప గొప్ప ఋషులు మునులు వారు ఏ రకంగా భగవంతుణ్ణి వారు చేరున్నారు అనేది ఉన్నారన్నమాట. సో ఇక్కడతోని ఈరోజు విరామం తీసుకుందాం. మళ్ళీ వచ్చే వారం నెక్స్ట్ ఇది మనం చూద్దాము. సో ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే అడగచ్చు, లేదంటే మనం ఇక్కడతోని మనం విరామం తీసుకుందాం. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృందికి జయ హో. నమాచార్య శ్రీల హరిదాస్ ఠాకూర్కి జయ హో. అందరికీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.